안녕하세요, 여러분. 수비입니다. 오늘은 제가 잠깐만요. 네, 오늘은 제가 2.1.0.0에서 뭘 해볼 거냐면 바로 상황극을 해보도록 할게요. 일단 제목은 일단 제가 아직 스킨을 스티브거든요. 일단은 스킨을 이걸로 일단 바꾸고, 지금 제가 스킨이 이게 없어가지고 다운받아야 되거든요. 그때까지 저는 이 스킨을 하도록 할게요. 이 스킨. 자, 플레이를 해보고, 일단은 월드가 없기 때문에 제가 새로 맵을 지을게요. 그러면 뿅. 자, 이때는 일단은 제가 어제 한 맵에서 상황극을 해보도록 할게요. 안녕, 나는 솔비. 나는 집을 짓는 사람이다. 오늘도 집 지으러 가야 된다. 정말 힘들다. 하루만 자고 싶다. 그래도 주문을 받았으니까 돈을 많이 벌어야지. 나는 그리고 솔로다. 날 빨리 가야겠다. 여기 주변이라고 말하셨는데 주님이 저기 위인가? 한번 올라가 봐야겠다. 나의 힘! 나는 날 수 있는 능력이 있지. 어디지? 저기다. 여기군. 여기 평지도 되겠네. 그나마 좋고. 일단은 땅을 먼저 뭘로 만들까? 일단 이거 빼고 땅을, 집을 뭐 깔끔한 노란색을 좋아한다 하시니까 노란색으로 만들어 주셔야겠다. 네, 다섯. 자, 일단은 가죽 칸으로. 오, 블럭이 되게 깔끔하네. 새로 들어온 블럭이라고 하는데 역시 이 블럭을 사기 잘했어. 일단은 밑에부터 먼저 이렇게 다 칠해야 돼. 집 짓기는 역시 너무 힘들어. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 그 손님도 솔로라고 하시니까 작게 만들어도 된다. 손님 말대로 해줘야지. 일단 이렇게 밑을 하고, 이게 생각보다 하고 섞이는 것보다 이게 더 훨씬 쉽고 빠르더라고. 빠르게 살라 했으니까. 이거 이제 다 돼간다. 저기 진짜 예쁘다. 빠르게 있거든요. 노란색이 되게 깔끔하게 좋네. 이제 벽을 세워야겠다. 하고 방을 생기니까 그 방은 자기 방이었으니까 뭔가 공주방 같이 만들었다. 그리고 부엌이랑 화장실은 없어도 된다지. 화장실 어떻게 쓰지? 일단은 화장실은 그냥 같이 만들어줄까? 그래, 화장실은 이제 만들어야겠다. 아니다. 그 손님 화장실은 어디서 쌀 거야? 그러니까 나도 안 만들어. 왜 내가 그냥 저기로 안 했는데 왜 내가 만들어줄라 했지? 알겠어. 어디까지?
집을 여기 다 했고, 이제 조명도 해야겠다. 조명은 바다 랜턴으로 하는 게 좀 낫겠지. 이게 예쁘고 좋으니까. 그리고 좀 아늑하게 해달라 했으니까 여기 모서리 쪽만 바다 랜턴을 살짝 해줘야겠다. 뭔가 아늑해. 일단은 문과 계단을 설치해줘야겠다. 문. 근데 이 블럭이 되게 점토 같다. 근데 이게 훨씬 깔끔하네. 자, 문은 그냥 기본문으로 해드릴까? 그래, 기본문으로 해드리자. 손님 말대로 해줘야지 뭐. 자, 이렇게. 일단 여기 유리창도 해놔야겠다. 유리창도. 그리고 또 상자를 신기하게 만들어 달라고 했는데, 겠지? 뭐 그거를 해줘야겠다. 근데 딱 보면 나보다 나이가 더 적은 것 같던데 보기에. 뭐 나보다 나이 많겠지. 유리창은 이렇게 날라고 펫은 알겠어. 레드 카펫. 다음에 또 만들어야겠네. 방은 잘 때 핑크색을 방에 온통 해달라 했어. 핑크. 화분 이렇게 딱 해서, 화분은 핑크색이 없네. 꽃도 핑크색, 분홍색 튀도 하고, 그리고 카펫 있지? 카펫 여기 있고, 이렇게 핑크색 주변에 이렇게 딱 깔아가지고 이제 상자에 설치해야겠다. 상자도 핑크색 해야겠지? 핑크색 상자가 핑크 여기 있다. 핑크 마음에 들어 하시겠지? 여기에 뭐 옷장 같은 데나 그런 거 넣으면 되니까. 됐고, 일단 방에 심심하니까 액자 한 개만 딱 됐다. 오, 여성 같은 그림이 나왔군. 방은 되게 깔끔하고 좋네. 문 닫고 이제 여기 부엌 책상을 놔둬야겠다. 부엌 책상은 뭐 평범하게 해달라고 했으니까. 솔로니까 그래도 혹시나 모르니까 의자를 4개 놓고, 자, 작업대랑 화로랑 상자는 이제 이 색으로 해야겠다. 그냥 무슨 색이지? 그냥 하얀색이네. 너무 평범하다. 너무 평범해.
보라색으로 해드려야겠다. 됐다. 그리고 또 이 옆으로는 선반을 해줘야겠지. 선반. 또 뭐를 해드릴까? 이만큼이면 뭐 내가 잘 한 것 같은데. 마지막으로 TV랑 소파를 좀 놔두자. 좀 너무 허전하니까. 이렇게. 이거는 나는 보너스를 만들기. TV 만드는 게 너무 힘드네. 힘들어. 깔끔하게 해달라니까 요만큼. 핑크색을 더 추가하기 위해서 여기 옆에 이걸 해놓으면 좋을 것 같은데. 핑크 블럭을 이렇게 여기에 표지판 있을 거라고 부쉈어 이거를. 다 실수로 부순 거 아니에요? 근데 참에 이 문도 문이란다. 이 블록도 핑크색으로 할까? 생각 좀 해봐야겠군. 일단 표지판을 나중에 하고 여기 그냥 노란색으로 하자. 노란색으로 해드렸으니까 내가 뭐 맡고 그렸고 그러면 끝. 그럼 난 가야지. 폰이 어디 있지? 전에 구독과 좋아요 잊지 말고 눌러주시면 정말로 감사드리도록 할게요. 그러면 안녕.